자, 오늘은 노트북들 가끔 먹통될 때가 있죠. 이제 그럴 때 해결할 수 있는 방법 한 가지 팁을 알려드리고자 영상을 만들어 봤습니다. 전원 스위치를 눌러도 전혀 작동을 안 할 때가 있어요. 이렇게 작동이 안 되거든요. 이럴 때 하는 방법을 한번 알려드리겠습니다. 일단 노트북을 뒤집으시고요. 배터리를 빼주세요. 배터리를 빼주고 노트북을 다시 노트북을 펴주시고 전원 스위치를 한 1분 정도 눌러주세요. 이게 어떤 작업이냐면 노트북 메인보드에 남아있는 정전기들을 다 그 방정시켜주는 그런 작업이거든요. 그러니까 이 작업을 한 1분 정도 눌러서 전기를 다 빼주고, 그리고 전원 놓고선 부팅을 하면 노트북이 부팅이 됩니다. 그러니까 혹시 그 노트북이 먹통이 됐을 때 이 방법을 먼저 한번 써보시고, 수리센터에 그래도 안 되면 이제 수리센터에 보내서 이제 수리를 받으셔야 되고요. 그 전에 이렇게 해서 고쳐지면 그 다행인 거고요. 그래서 그 방법을 한번 지금 여러분께 알려드리려고 지금 작업을 하고 있습니다. 지금 한 20초 정도만 더 눌러보고 한번 전원 넣어서 한번 부팅을 한번 해보겠습니다. 꼭 눌러주고 계세요. 자, 시간 거의 다 됐습니다. 네, 됐습니다. 이제 전원을 넣어보겠습니다. 자, 아답터를 연결해 볼게요. 일단 불은 켜졌고요. 자, 화면만 뜨면 됩니다. 예, 정상적으로 작동을 하죠. 자, 혹시 먹통 되신 분들은 꼭 이 방법을 한번 써보십시오. 먹통 됐을 때 노트북 켜는 방법, 요걸로 영상 마치겠습니다. 감사합니다.